이제 본격적으로 장작 잘라서 도끼로 패서 겨울에 떼기 쉽게 갖다 쌓아야 되는, 본격적으로 이제 그 일을 해야 돼요. 뭐 다른 거 이제 할 겨를이 없어. 좀 있으면 얼음 얼고, 뭐 벌써 얼음 몇 번 얼었지만 자우간 오늘 아침에도 얼음 얼었으니까 이렇게 톱을 이제 만지게 되니까 톱에 관련해서 조금씩 뭐 자랑할 만한 전문가는 아니지만은 그래도 나름대로 이제 여러 가지 경험이 있어서 가끔씩 이렇게 찍어서 귀농하신 초심자들한테 혹시 도움이나 될까 해서 이렇게 올리는데, 자, 오늘은 엔진톱 시동 거는 요령이 한 3가지 정도 있어요. 그걸 제가 한번 소개를 할 거예요. 조금 전에 이제 시동을 한번 걸어놨기 때문에 이제는 온오프 스위치만 올리고 걸면 걸리거든요. 자, 제일 처음 이제 어떻게 거느냐, 땅에 놓고 땅에 놓고 발로 밟고 이렇게 거는 방법. 스위치 끄면 꺼지죠. 두 번째는 다시 스위치 올리고 안전 브레이크 잡아놓고 가랭이 사이에 이렇게 끼는 거예요. 이렇게 가랭이 사이에 이렇게 딱 끼고 이렇게 잡는 거죠. 이렇게 이렇게. 그 다음에 세 번째, 이거는 제가 95년 그때쯤 그 한국 통나무학교라고 있어요. 통나무학교. 거길 가봤더니 그 사람들은 이제 톱을 아주 많이 쓰는 분들이지, 톱에 대해서는 뭐 벌목하는 사람들 이상으로 톱을 잘 다루는 사람들인데, 그냥 한 손으로 툭 당기는 거야. 한 손으로. 그거 참 희한하다. 자, 한번 보여드릴게요. 스위치 올렸고, 자, 다시 스위치 올리고. 아주 그럴싸하죠, 모양이. 뭐 그냥 발로 밟고 가랭이 사이에 끼고 당겨야지 걸리는데 아주 여유만만하게 한 손으로 쳐 건단 말이야. 그래서 이야, 저 참 기가 막히다. 아주 멋있다. 자, 보세요. 제가 이렇게 감탄을 하고 자존심이 있으니까 물어보진 못했어요. 그 당시에 물어보지 못하고 가만히 제가 생각을 해보니까 나름대로 원리가 있더라고. 자, 그 원리에 대해서 제가 설명을 할게요. 이 경우에는 이제 그 오른손 잡이인 경우는 오른손으로 이 핸들 바를 그러니까 엔진톱의 바를 잡고 이걸로 당겨야 돼. 왼손으로. 왼손으로. 그러면 스위치를 올리고, 자, 어떻게 하느냐? 툭 밀어요. 툭 이렇게 밀어요. 손으로 탁 밀과 동시에 딱 다시 이렇게 밀죠. 그럼 톱이 무게에 의해서 밀려가죠. 그때 반대로 탁 당기면은 어떻게 되겠어요? 밀려가는 힘에 의해서 이렇게 이렇게 그냥 당기면 이렇게 되지. 이렇게 굉장히 위험하잖아요. 이렇게 되면 안 되지. 그래서
잡고 툭 밀면서 당기는 겁니다. 이렇게. 다시 한 번 더 스위치 올리고 잡고 툭 밀면서 이건 내가 슬로우 비디오로 해가지고 소개를 할게요. 그렇지만 좀 어느 정도 톱에 숙달된 분들이 하기를 권해요. 아무래도 안전하게 잡고 안전하게 밟고 이게 시동 거는 거하고는 약간 차이가 있으니까 자, 오늘 이렇게 짧게 끝낼게요.